భారత రైల్వే శాఖకు తలమానికంగా నిలిచే విస్టాడోమ్ కోచ్ రైలు సేవలు ప్రయాణికులకు అందుబాటులోకొచ్చాయి. ఏజెన్సీ అందాలను వీక్షించేలా అద్దాల రైలు ప్రాజెక్టుతో ప్రయాణికులను ఆకట్టుకుంటున్న రైల్వే శాఖ ఏపీలో విశాఖ ఏజెన్సీతో పాటుగా అటు కర్ణాటకలో ఈ ప్రాజెక్టులను విజయవంతంగా నిర్వహిస్తోంది. ప్రయాణికులకు మధురానుభూతిని అందిస్తూ అందుబాటులోకి తీసుకొచ్చిన ఈ అద్దాల రైలు సేవలను విశాఖలో భారత ఉపరాష్ట్రపతి వెంకయ్య నాయుడు లాంఛనంగా ప్రారంభించారు. విశాఖ నుండి పర్యాటక ప్రాంతం అరకుకు వెళ్లే ప్రయాణికుల కోసం అద్దాల రైలును ఏర్పాటు చేశారు. విశాఖ రైల్వే స్టేషన్ నుంచి బయలుదేరే కిరణ్డోల్ విస్టాడోమ్ కోచ్ రైలు ఏజెన్సీ మీదుగా అరకు కేవలం 3 గంటల 15 నిమిషాల్లో చేరుకోనుంది. వాల్తేరు రైల్వే డివిజన్ పరిధిలో ఉన్న కొత్త వలస కిరణ్డోల్ రైల్వే మార్గంలో ఈ విస్టాడోమ్ కోచ్ రైలు పట్టాలెక్కింది. ప్రతిష్టాత్మకంగా రైలును ప్రవేశపెట్టిన రైల్వే శాఖ అధికారులను ఉపరాష్ట్రపతి అభినందించారు. And I am happy the Minister and the Railway Board have accepted the suggestion, and today we are having this inauguration function. పర్యాటకం మాగా పెంచడానికి మనకి అరకు ఒకటి మంచి సాధనంగా ఉపయోగపడుతుంది. దానిపైన మనం అభివృద్ధి దృష్టి పెట్టాల్సింది. అరకు రైల్లో అరకు అందాలు చూడటం వల్ల ఆనందమే వేరు, పొయ్యి చూడడం వేరు, పోతూ పోతూ కూడా చూస్తూ ఉన్నాం. రైల్లో కూర్చొని ఈ ప్రకృతి, ఈ లోయలో, ఈ కొండల మధ్య సాగుతూ ప్రకృతిని ఆస్వాదించడం జీవితకాలంలో నిలిచిపోయే గొప్ప అనుభవం. గుహలను సందర్శించేందుకు ప్రపంచవ్యాప్తంగా ఎందరో పర్యాటకులు ఇక్కడికి వచ్చిపోతుంటారు. ఈ నేపథ్యంలో ఈ పర్యాటకానికి మరింత ఊతమిచ్చే విధంగా, మరింత సౌకర్యంగా వంతంగా మార్చే విధంగా విశాఖ కిరణ్డోల్ రైలును తీర్చిదిద్దడం ఆనందదాయకం. ఇక్కడికి అరకుకు వెళ్లి ఆ అందాలను, ఆ చందాలను చూస్తే, అనుభవిస్తే ఎవరు మర్చిపోరు. ఈ యొక్క లింకే ఒమాన్ బస్ రేపు ద్వారా అడిషనల్ విస్టాడోమ్ కోచెస్ ఏర్పాటు చేయడం, దాన్ని ప్రారంభించడం చాలా సంతోషంగా ఉందని మీ అందరికీ మనవి చేస్తున్నాను. ఎట్ ద అవుట్ సైడ్, బిఫోర్ ఐ మేక్ మై స్పీచ్, లెట్ మీ కాంప్లిమెంట్ ద రైల్వే మినిస్టర్ శ్రీ అశ్విని వైష్ణవ్ ఫర్ హీడింగ్ my suggestion. There were representations earlier by MP, by other people's representatives, but somehow it was getting delayed and it was brought to my notice. So I told the minister and suggested to him, give priority to Visakhapatnam. And it is really growing well industrially and also lot of potential for Visakhapatnam. So we need to support, encourage these activities. Tourism activities and also industrial activities must be, and you have Indian Institute of Management